안녕하십니까. 이비인후과 한상윤 교수입니다. 오늘은 소아에서 흔히 발생하는 질환인 크롭에 대해서 소아청소년과 임성민 교수님 모시고 말씀 한번 나눠보겠습니다. 안녕하세요. 네, 안녕하세요. 소아청소년과 임성민입니다. 평소에 궁금했던 질환인데 크롭에 대해서 설명해 주실 수 있으신가요? 크롭은 감염으로 인해 후두, 기관, 기관지에 부종이 생기면서 갑작스럽게 상기도가 좁아지면서 생기는 질환으로 주로 소아에서 많이 발생한다고 알려져 있습니다. 주 원인은 바이러스이고 바이러스에 감염이 되면 상기도 점막에 염증이 생기고 부종이 생기면서 상기도가 좁아지게 되고 숨을 들이마실 때 쌕 하는 협창음이 들리거나 성대 주변으로 염증이 생겨서 쉰 목소리가 나거나 혹은 기침을 할 때 컹컹거리는 개 짖는 듯한 기침을 주 증상으로 합니다. 또한 상기도가 좁아지기 때문에 그 쇄골 사이가 쏙쏙 들어가면서 숨을 좀 힘들게 쉬거나 빨라지는 등의 호흡곤란 증상을 동반할 수 있습니다. 미열이 있는 경우도 있고 고열이 있는 경우도 있습니다. 보통은 하루 이틀 정도 일반적인 감기 증상인 기침이나 콧물 증상이 있다가 밤에 갑작스럽게 호흡곤란 증상을 주소로 응급실에 내원하게 되는 경우가 많습니다. 교수님, 그러면 크롭은 왜 생기는 건가요? 크롭의 원인이 주로는 바이러스 감염이라고 말씀드렸는데요. 그 중에서도 파라인플루엔자라고 알려진 바이러스가 가장 흔한 원인으로 알려져 있습니다. 이외에도 인플루엔자 혹은 호흡기 세포 융합 바이러스, 사람 메타뉴모 바이러스, 이런 다양한 감기를 일으킬 수 있는 바이러스들이 원인이 될 수 있습니다. 교수님, 그러면은 크롭이라는 게 일반 감기랑은 좀 어떻게 다른 질환인가요? 크롭은 보통 임상적인 증상으로 진단을 하게 됩니다. 일반적인 감기는 보통 기침, 콧물, 가래 증상을 주로 하지만 크롭 같은 경우에는 상기도가 좁아지면서 나타나는 증상이 특징적입니다. 협착음, 쉰 목소리, 기침을 할 때에도 컹컹거리는 개 짖는 듯한 소리, 호흡곤란 증상이 일반 감기와는 다른 증상이라고 할 수 있습니다. 후두계염이라던가 세균성 기관염, 이물흡입 등이 이제 상기도 폐쇄 증상을 일으킬 수 있는데요. 이런 것들을 감별 진단하기 위해서 영상 촬영을 하기도 합니다. 그러면 아이들이 더 잘 걸리는 이유가 있나요? 크롭은 주로 6개월에서 3세 사이의 아이들에서 많이 발생하게 되고 그 중에서도 2세 아이들에서 가장 많이 발생한다고 알려져 있습니다. 우리나라 데이터는 아니지만 남자아이들이 여자아이들보다 조금 더 발생이 많은 것으로 알려져 있습니다. 아이들이 크롭에 더 많이 걸리는 이유는 아이들이 어른에 비해 감기에 많이 걸리는 이유와 비슷한데요. 결국은 성인에 비해 소아의 면역이 많이 약하기 때문입니다. 또한 소아는 어른에 비해서 상기도가 더 좁기 때문에 조금만 부어도 상기도 폐쇄 증상이 금방 일어날 수 있습니다. 증상이 경미한 경우가 대부분이어서 금방 호전되는 경우가 많이 있지만 증상이 심한 경우에 특히 호흡곤란 증상이 잘 호전되지 않는 경우에는 입원을 필요로 하게 되는 경우도 있습니다. 일반적인 감기 증상이 있다가 밤에 갑자기 악화돼서 응급실로 내원하는 경우가 많은데요. 밤에 악화되는 이유에 대해서는 아직 정확하게 밝혀진 바는 없습니다. 아이들이 이제 누워서 자게 되면 체액이 상기도 쪽으로 몰리면서 부종이 조금 더 악화되는 것이 하나의 원인일 수 있고 또 하나는 이제 스트레스 호르몬이라고 알려진 콜티솔이 밤 11시에서 새벽 4시 사이에 가장 적게 분비되기 때문에 이런 호르몬 일중 변동이 밤에 갑자기 악화되는 증상의 한 원인으로 추측은 되고 있습니다. 하지만 말씀드렸듯이 아직 정확하게 알려진 바는 없습니다. 치료는 어떻게 하나요? 치료를 할 때 가장 중요한 것은 환자의 신체 진찰을 통해서 환자가 어느 정도 증상을 갖고 있는지 판단하는 것이 가장 중요합니다. 경미한 경우에는 일단 아이를 안정시키고 에피네프린 호흡기 치료를 통해서 점막 부종 그리고 상기도 부종을 감소시키는 것만으로도 금방 호전되는 경우가 있지만 호흡곤란의 증상이 중증인 경우에는 스테로이드 제제를 사용하거나 산소 치료를 통해서 아이의 호흡을 보조해줘야 하는 경우도 있습니다. 가장 심각한 경우에는 아이가 숨을 쉬지 못해서 기도삽관 같은 시술이 필요한 경우도 있습니다. 크롭에 동반해서 다른 합병증이 생길 수도 있다고 들었는데 혹시 어떤 합병증이 생길 수 있는지 설명해 주실 수 있을까요? 모든 바이러스 감염들이 그렇듯이 바이러스 감염 후에 합병증이 생길 수 있습니다. 바이러스 감염이 생기고 면역체계에 손상이 생기고 상기도 점막에 손상이 되면 2차적으로 세균 감염에 의한 합병증이 생길 수 있는데요. 후두계염, 중이염 혹은 폐렴 같은 것들이 합병증으로 나타날 수 있게 됩니다.
근데 크롭은 부모가 예측할 수도 없고 예방할 수도 없다고 그렇게 들었습니다. 크룹은 사실은 일반 감기 증상이 있다가 갑작스럽게 나타나는 거기 때문에 어떤 아이들이 생기고 그렇지 않은지 미리 예측하기는 쉽지 않습니다. 그렇기 때문에 호발 연령인 만 6개월에서 3세 사이의 아이들이 일반적으로 감기 증상이 있었을 때 밤에 갑자기 호흡곤란 증상을 보이게 되면 가까운 응급실을 찾아서 전문 의료진의 진료를 받는 것이 무엇보다 중요하겠습니다. 일반 부모님들도 사실 감기랑 크롭이라는 질환을 감별하기 굉장히 어렵고 생소할 텐데 여러 가지로 자세하게 설명해 주셔서 감사합니다. 네. 감사합니다.